마장 휴게소입니다. 상행, 경기도 광주 가는 방향이거든요. 차가 좀 이상한 게 좀 있어가지고 탑을 들고 라인 쪽을 좀 살펴보고 있는데, 이상한 거는 일단 뭐 육안으로는 좀 발견이 안 되고 있어요. 저쪽 터보 라인도 제가 지금 다 잡고 흔들어 봤는데 일단 뭐 빠지고 그런 건 없고, 가스켓 쪽에도 현재 뭐 누유가 이렇게 딱히 눈에 보이는 부분은 없고, 얘하고 이쪽이 좀 의심스러워 가지고 다 만져봤는데 흔들리거나 그런 건 없거든요. 물론 이제 이거를 중간에 이제 뭐 보이지 않는 뭐 스크래치가 생겼을 수는 있는데, 현재는 어두워서 그런지 눈에 보이지는 않아요. 차가 나가는 데는 이상은 없거든요. 소리가 좀 나가지고 제가 소리 나오는 거를 한번 촬영을 한번 해보겠습니다. 세팅을 하고. 차는 정상적으로 지금 운행은 되긴 됩니다. 근데 지금 찝찝해서 제가 운행을 하다 세웠거든요. 다시 탑을 내리고 가는 데까지 한번 촬영을 해볼게요. 밤이라 그런지 조명은 예쁘네요. 지금 이게 공차 상태긴 한데요, 뭐 특별히 뭐 차가 안 나간다거나 그런 건 아니거든요. 차 힘은 그대로 잘 받습니다. 그런데 한 80km 정도? 요 정도에서 그 터보 호스 나갔을 때 그런 비슷한 증상이 나오긴 하네요. 휘파람 소리 같은 거? 약간 그런 소리가 조금 납니다. 그래서 제가 지금 에어컨도 끄고 그 이 내비게이션 소리도 지금 다 껐거든요. 밟아보겠습니다. 바람 소리 같은 거 들리시죠? 이게 지금 83km거든요. 엑셀을 밟을 때만 나요. 지금 안 나죠? 지금 74km, 5km. 다시 밟아볼게요. 네, 이렇게 나죠? 엑셀을 밟을 때 이 소리가 납니다. 근데 이게 약간 제가 그때 터보 호스가 밴드가 풀렸을 때 나는 거하고는 조금 또 소리가 다르거든요. 이거는 뭐라고 해야 됩니까? 바람 가르는 소리라고 해야 되나? 창문 살짝 열렸을 때 나는 그런 소리인데, 이 창문 열렸으면 계속 소리가 나야 되잖아요. 근데 이거는 지금 엑셀을 밟았을 때만 나니까 뭔 소린지를 모르겠어요. 저도 참 어렵네요. 또 뭔가 하여튼 고장이 나긴 난 것 같습니다. 창문 열어놓은 것 같아서. 진단을 해본 바로는 터보 호스 쪽에 나가면 출력이 떨어져야 되는데 현재 출력 저하되는 현상은 없거든요. 밴드도 정상적으로 잘 체결이 되어 있고, 요 앞에 쪽도 마찬가지고요. 그런데 요게 문제입니다. 전에도 한번 풀렸다가 쪼인 적이 있어 가지고 아마 그런 것 같아요. 지금 제가 공업사에서 나와가지고 쭉 달리고 있는데요, 현재는 소리가 나지 않고 있습니다. 교환을 했던 곳에서 소리가 나는 게 원인이 맞는 것 같아요. 제가 어제는 고속도로에서 주로 테스트를 해봐서 시속 80km 쪽에서만 그런 소리가 나나 했거든요. 근데 그게 아니고
국도를 달릴 때도 약 1500rpm? 그쯤에서 그런 소리가 좀 나더라고요. 그러니까 단순히 속도하고는 상관없이 일정 정도 고RPM에서 엑셀을 밟을 때 그런 소리가 좀 나는 경향이 있었습니다. 그러니까 지금은 그런 소리가 좀 안 나는 것 같아요. 정비하실 때 다른 터보 호스 쪽도 보니까 좀 점검을 해주셨는데 살짝 너트 같은 게 좀 풀려있는 경향이 있었습니다. 한 번 더 테스트를 해보죠. 1500, 2000까지 한번. 약간 뭔가 소리가 나는 것 같기도 한데 이게 지금 그래서 조금 애매합니다. 근데 부드럽게 그냥 가속을 할 때는 소리는 나지는 않아요. 다른 곳에 뭔가 영향이 있는 건지. 이걸 교환하기 전에는 그냥 자연스러운 주행 중에서도 소리가 많이 났었거든요. 현재는 그냥 자연스럽게 주행할 때는 소리는 나지 않습니다. 일단 뭐 큰 원인은 잡기는 잡았어요. 근데 혹시라도 모르니까 조금 더 주행을 하면서 원인을 좀 찾아보고 증상이 혹시 계속해서 나온다면은 다른 곳에도 혹시 문제가 있는지 한번 봐야 될 것 같습니다. 이 호스 쪽에 문제가 있는 거는 전에도 한번 제가 요거를 수리를 한 적이 있습니다. 그런데 그때는 면이 나와 있고 호스가 풀려 있다는 걸 발견하고 저 호스하고 밴드를 교환한 게 아니고 그거를 조이기만 했었거든요. 그러다 보니까 거기에서 다시 한번 문제가 발생한 것 같고, 그거를 이제 정비사님은 호스를 통으로 교환을 한 건 아니고 그냥 일단 밴드하고 저기 안쪽에 있는 것만 교환을 했으니까 조금 더 운행을 해보고 상황을 봐서 그래도 소리가 난다 하면 그 통으로 교환을 하는 것도 한번 고려를 좀 해봐야겠죠. 현재로서는 뭐 괜찮습니다. 출력이 딸리거나 하는 건 없어요. 소리가 좀 거슬려서 들어갔던 건데 일단 좀 더 타보다가 다음에 뭐 오일 교환할 때 아니면 다른 거 점검 받을 때 가서 한번 좀 상담을 해보도록 하겠습니다.